పాత నిబంధన గ్రంథంలో దేవుడి కొన్ని పేర్లు తెలుసుకుందామా? ఎలోహిం అంటే దేవుడు అనే అర్థము. అడోనాయ్ అంటే ప్రభు అని అర్థము. యెహోవా అనే పేరును యహవే అని కూడా పిలువబడింది. యెహోవా మెకాదాస్ అంటే మిమ్మును పరిశుద్ధపరచు యెహోవా అని అర్థము. యెహోవా రోహి అంటే యెహోవా నా కాపరి అని అర్థము. యెహోవా షమ్మా అంటే యెహోవా అంటే స్థలం అని అర్థము. యెహోవా రాఫా అంటే స్వస్థతపరచు యెహోవా అని అర్థము. యెహోవా సిక్కేను అంటే యెహోవా మనకి నీతి అని అర్థము. యెహోవా నిసి అంటే యెహోవా మనకి ధ్వజము అనే అర్థము. యెహోవా షాలోము అంటే యెహోవా సమాధానకర్త అని అర్థము. యెహోవా సపాత్ అంటే సైన్యాలకు అధిపతి యొగు యెహోవా అని అర్థము. ఏల్ ఎలియోన్ అంటే సర్వోన్నతుడైన దేవుడనే అర్థము. ఏల్ రోయ్ అంటే చూచుచున్న దేవుడనే అర్థము. ఎల్ సడాయ్ అంటే సర్వశక్తిగల దేవుడు అని అర్థము. ఏల్ ఓలాం అంటే నిత్యుడగు దేవుడనే అర్థము. ఆమెన్.